Bijoypur Rajarbag bai khopjak Sukanto Pole amchaini draino khoroksa chakrajwkni kwlaijak mangkwthwi manmani koktwma, mung Ranobala Saha, umor 70 years. Tei bini kami Rajarbag Sukanto Pole amchaini hwnwi sawi mankha koktwmao. Sawi mankha salbrumno lotimwi kholnani bagwi amchaini bolongo thango hwnwi, haphuruno kwlaiwi langma arikhana hwnwi amchaini lukurokni uansukmung. Tabuk a patimungno twiwi chaitugwi naitukmungo ongkharjak police. আচ্ছা, কি হয়েছিল ঘটনা? ওই যে আজকে 3 দিন হয়ে গেছে গা, বাড়িতে, বাড়িতে। তো আমরা জানি মা ডেলি কদিন পর পরে বোনের বাড়ি থেকে অমরপুর হয়েছে, বোনের বাড়ি। মা জায়গা অমরপুর, অমরপুরকে 3-4 দিন থাকে, থেকে আমরা আয়া পড়ি। আয়া পড়ে আমরা এই যে খবর লইছি না, আর বোনের বাড়ির নাম্বারও নেই আমাদের কাছে, তাইও আয়ো কম, আবার আয়া আয়া দেয়, আবার জায়গা। আজকে সকালবেলা আয়া না, আমরা তো মনে করছি, বোনের বাড়ি মনে করছি যে মা মনে করছে অমরপুর, অমরপুর থেকে আবার আয়া বলবে। মা তো কইও জানে আমার কাছে, যে অমরপুর যাই রে, অমরপুর কইও জানে। তো এখন সকালবেলা খবর শুনে এই ঘটনা তো মানে জিজ্ঞাসা করছি, অন্য তো মা আমি দেখছি, দেখছি তো আমি যে মা। কি নাম আপনার মার? মানে রানুবালা সাহা। বয়সটা কত হইব? 70। আচ্ছা, আপনারা কখন খবর পাইছেন? এই সকালবেলা। এই আজকে সকালে? আজকে সকালে। কে খবর দিয়েছিল আপনাকে? খবর দিছে, এর থেকে কেটা জানি গেছে গিয়া কইতাছে, এমন, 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 আমি তো শুয়ে আছি ঘরের মধ্যে, বুঝতে পারি না। কে যে আমার ছেলে ডাক দিছে, আমার বউ ডাক দিছে, ডাক দিছে, কইতাছে, এমন, এমন, আমার শাশুড়ি মারা গেছে, এমন, এমন, এমন। হয়তো ছেলে ছেলে যখন ডাক দিছে, তখন আমি ঘুমোতে শুইতেছে, আমি আসি। কোন এলাকায় ঘটছে ঘটনাটা? ওই তো সুকান্ত বলে হাউসিং বোর্ডের লোক, সুকান্ত বলে। এটা কার বাড়িতে হয়েছে ঘটনা? এই যে রামু শাহ, যে বাজার বলতে পারে টাউন আছে, তারা বাড়ি। তাদের বাড়িতে হয়েছে। পুলিশ কি আইছে? হ্যাঁ, পুলিশ কি আইছে? কোন জায়গা পাইছে? মানে, বাড়ির কোন জায়গার পেছনে? বাড়ির একদম পেছনে, লেট্রিন বাথরুমের কাছে। এত পেছনে আইছে কিভাবে? কি সন্দেহ আছে নি কোনো কিছু? না, এমনি তো কোনো সন্দেহ না। মা সারাদিন ঘুরতো, সকালে যা, সারাদিন। বা মানসিকভাবে কি কোনো সমস্যা আছে আপনার? এমনি বাড়ি ঘরে কোনো কাজে যাবে না। মানসিকভাবে ভারসাম্য? একটু শান্তি, মানে সারাদিন ঘুরবে একটু। সারাদিন ঘুরে গাড়ি, সবাই দেখে, সবাই জানে। লাঠি টোকায়। আপনাদের বাড়ি কোন জায়গায়? আমারই সুকান্ত বাজার ঢুকতে 3 নম্বর বাড়ি। কত নম্বর ওয়ার্ড এটা? পৌর এলাকা, জানেন নি? আপনার নাম কি? আমার নাম শ্যামল সেন। আজকে প্রায় সকাল 10:30টার দিকে আমাদের কাছে একটা ইনফরমেশন আসে যে রাজারবাগ সুকান্ত পল্লী এলাকার মধ্যে ড্রেনের মধ্যে একজন মহিলার ডেড বডি পাওয়া গেছে। তো on preliminary investigation এখন পর্যন্ত আমরা পেয়েছি যে মহিলার আইডেন্টিফিকেশন করা গেছে। ওনার নাম হলো রানুবালা সাহা, ওনার বয়স 70 years, wife of late Priyolal Saha, এবং ওনার বাড়ি রাজারবাগ সুকান্ত পল্লী। ওনার দুজন ছেলে আছে যারা ওনাকে আইডেন্টিফাই করেছে এবং প্রাথমিকভাবে জানা গেছে যে উনি ওই এলাকায় প্রায়ই সবজি কিনতে বা বিক্রি করতে এমন করতে যেতেন। তো এখন এফএসএল টিম আমরা স্পটে ডাকিয়েছি পোস্টমর্টেমের, এবং আমরা পোস্টমর্টেমের জন্য পাঠাই। এর পেছনে কোনো কি রহস্য আছে নাকি এমনিতে? না, আমরা ওনার ছেলের সঙ্গে কথা বলেছি। উনি বলেছেন যে উনি প্রায়ই অসুস্থ থাকতেন বার্ধক্য বয়সের কারণে, কিন্তু এখন পর্যন্ত এরকম কোনো ফাউল প্লে বা অভিযোগ আমাদের কাছে আসেনি। তবে আমরা বডিটাকে পোস্টমর্টেমের জন্য পাঠাবো, তো টু কনফার্ম যে এটা কি কোনো আনন্যাচারাল ডেথ না এটার মধ্যে অন্য কোনো ফাউল প্লে আছে। Haino hai uanamasingcha koktwma Udaipurni simi. Kwrak salo Udaipur Rajarbag bai khopjak Sukanto Pole amchaini draino khoroksa chakrajwkni kwlaijak mangkwthwi manmani koktwma. Mung Ranobala Saha, umor 70 years. Tei bini kami Rajarbag Sukanto Pole amchaini hwnwi sawi mankha koktwmao. Sawi mankha salbrumno lotimwi kholnani bagwi amchaini bolongo thango hwnwi, haphuruno kwlaiwi langma arikhana hwnwi amchaini lukurokni uansukmung. Tabuk a patimungno twiwi chaitugwi naitukmungo ongkharjak police. Haino hai uanamasingcha koktwma Udaipurni simi. Kwraksalo Udaipur Rajarbag bai khopjak Sukanto Poli amchaini draino khoroksa chakrajwkni kwlaijak mang kwthwi manmani koktwma. Mung Ranubala Saha, umor 70 years. Tei bini kami Rajarbag Sukanto Poli amchaini hwnwi sawi mankha koktwmao. Sawi mankha salbrumno lotimwi kholnani bagwi amchaini bolongo thango hwnwi. Haphuruno kwlaiwi langma arikhana hwnwi amchaini lukurokni uansukmung. Tabuk a patimungno twiwi chaitugwi naitukmungo ongkharjak police. হয়। আচ্ছা, কি হয়েছিল ঘটনাটা শুনছি। আজকে 3 দিন হয়ে গেছে গা। বাড়িতে, বাড়িতে। আমরা জানি মা ডেলি কদিন পর পরে বোনের বাড়ি থেকে অমরপুর হয়েছে, বোনের বাড়ি। মা জায়গা অমরপুর, অমরপুরকে 3 দিন থাকে, থেকে আমরা আয়া করি। আয়া করে আমরা এই যে খবর লইছি না, আর বোনের বাড়ির নাম্বারও নেই আমরার কাছে, তাইও আয়া কম, আবার আয়া আয়া দেয় করে থাকে। আজকে সকালবেলা আয়া না, আমি তো মনে করছি, তোমরা মনে করছি যে মা মনে গেছে অমরপুর, অমরপুর থেকে আবার আয়া বলবো। মা তো কইও যান আমরার কাছে, যে অমরপুর যাই রে, অমরপুর কইও যান। তো এখন সকালবেলা খবর শুনি এই ঘটনা, তুমি মানে জিজ্ঞাসা করছো না, তুমি মানে আমি দেখছি, দেখছি তো আমি যে বাবা মা। কি নাম আপনার মার? মানে রানুবালা সাহা। বয়সটা কত হইব? 70। আচ্ছা, আপনারা কখন খবর পাইছেন? এই সকালবেলা। আজকে সকালে? আজকে সকালে। কে খবর দিছিল? খবর দিছে, এর থেকে একটা জানি গেছে গিয়ে কইতাছে, এমন, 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 আমি তো শিকার ঘরের মধ্যে জানি না। যে আমার ছেলে ডাক দিছে, আমার বউ ডাক দিছে, ডাক দিছে, কইতাছে, এমন, এমন, তোমার শাশুড়ি মারা গেছে, এমন, এমন, এমন। তোমার ছেলে ছেলে যখন লাগছে, তখন আমি বলছি, "তুমি শিখতে পারে না, আসে।" কোন এলাকায় ঘটছে ঘটনাটা? ওই তো সুকান্ত বলে হাউজিং বোর্ডের লোক, সুকান্ত বলে। এটা কার বাড়িতে হয়েছে ঘটনা? যে রামু শাহ আছে, বাজার দোকান টাউন আছে, তারা বাড়ি। তাদের বাড়িতে হয়েছে। পুলিশ কি আইছে? হ্যাঁ, পুলিশ কি আইছে? কোন জায়গা পাইছে? মানে, বাড়ি কোন জায়গার পেছনে? বাড়ির একদম পেছনে, লেট্রিন বাথরুমের পেছনে। এত পেছনে আছে কিভাবে, কি সন্দেহ আছে নি কোনো কিছু? না, এমনি তো কোনো সন্দেহ না। মা সারাদিন ঘুরবে, সকালে যা, সারাদিন। বা মানসিকভাবে কি কোনো সমস্যা আছে আপনার? এমনি বাড়ি ঘরে কোনো কাজ করবে না। মানসিকভাবে ভারসাম্য? একটু শান্তি, মানে সারাদিন ঘুরবে। সারাদিন ঘুরে গাড়ি, সবাই দেখে, সবাই জানে। লাকি তো ভাই। আপনাদের বাড়ি কোন জায়গায়? আমার বাড়ি সুকান্ত 3 নম্বর বাড়ি। কত নম্বর ওয়ার্ড এটা? পৌর এলাকা? আপনার নাম কি? আমার নাম শ্যামল চন্দ্র। আজকে প্রায় সকাল 10:30টার দিকে আমাদের কাছে একটা ইনফরমেশন আসে যে রাজারবাগ সুকান্ত পল্লী এলাকার মধ্যে ড্রেনের মধ্যে একজন মহিলার ডেড বডি পাওয়া গেছে। তো on preliminary investigation এখন পর্যন্ত আমরা পেয়েছি যে মহিলার আইডেন্টিফিকেশন করা গেছে। ওনার নাম হলো রানুবালা সাহা, ওনার বয়স 70 years, wife of late Priyolal Saha, এবং ওনার বাড়ি রাজারবাগ সুকান্ত পল্লী। ওনার দুজন ছেলে আছে যারা ওনাকে আইডেন্টিফাই করেছে এবং প্রাথমিকভাবে জানা গেছে যে উনি ওই এলাকায় প্রায়ই সবজি কিনতে বা বিক্রি করতে এমন করতে যেতেন। তো এখন এফএসএল টিম আমরা স্পটে ডাকিয়েছি পোস্টমর্টমের, এবং আমরা পোস্টমর্টমের জন্য পাঠাবো। এর পেছনে কোনো কি রহস্য আছে নাকি এমনিতে? না, আমরা ওনার ছেলের সঙ্গে কথা বলেছি। উনি বলেছেন যে উনি প্রায়ই অসুস্থ থাকতেন বার্ধক্য বয়সের কারণে, কিন্তু এখন পর্যন্ত এরকম কোনো ফাউল প্লে বা অভিযোগ আমাদের কাছে আসেনি। তবে আমরা বডিটাকে পোস্টমর্টমের জন্য পাঠাবো, তো টু কনফার্ম যে এটা কি কোনো আনন্যাচারাল ডেথ না এটার মধ্যে অন্য কোনো ফাউল প্লে আছে। Haino hai uanamasingcha koktwma Udaipurni simi. Kwraksalo Udaipur Rajarbag bai khopjak Sukanto Poli amchaini draino khoroksa chakrajwkni kwlaijak mang kwthwi manmani koktwma. Mung Ranubala Saha, umor 70 years. Tei bini kami Rajarbag Sukanto Poli amchaini hwnwi sawi mankha koktwmao. Sawi mankha salbrumno lotimwi kholnani bagwi amchaini bolongo thango hwnwi. Haphuruno kwlaiwi langma arikhana hwnwi amchaini lukurokni uansukmung. Tabuk a patimungno twiwi chaitugwi naitukmungo ongkharjak police. Haino hai uanama singsa koktwma Udaipurni simi. Kwrak salo Udaipur Rajarbag bai khopjak Sukanto Pole amchaini draino khoroksa chakrajwkni kwlaijak mang kwthwi manmani koktwma. Mung Ranubala Saha, umor 70 years. Tei bini kami Rajarbag Sukanto Pole amchaini hwnwi sawi mankha koktwmao. Sawi mankha salbrumno lotimwi kholnani bagwi amchaini bolongo thango hwnwi, haphurono kwlaiwi langma arikhana hwnwi amchaini lukurokni uansukmung. Tabuk a patimungno twiwi chaitugwi naitukmungo ongkharjak police. হয়। আচ্ছা, কি হয়েছিল ঘটনাটা শুনতে? ওই যে আজকে 3 দিন হয়ে গেছে গা, বাড়িতে, বাড়িতে। এই, আমরা জানি মা ডেলি কদিন পরে পরে বোনের বাড়ি থেকে অমরপুর হইতে বোনের বাড়ি। মা জায়গা অমরপুর, অমরপুরকে 3 দিন থাকে, থেকে আমরা আয়া পড়ি। আয়া পড়ে আমরা এই যে খবর লইছি না, আর বোনের বাড়ির নাম্বারও নেই আমাদের কাছে, তাইও আয়া কম, আবার আয়া, আয়া দিয়ে আবার তাই। আজকে সকালবেলা আয়া না, আমি তো মনে করছি, বোনের বাড়ি মনে করছি যে মা মনে করছে অমরপুর, অমরপুর থেকে আবার আয়া পড়বে। মা তো কইও জানে আমার কাছে যে অমরপুর যাই রে, কইও জানে। তো এখন সকালবেলা খবর শুনি এই ঘটনা, তো মানে জিজ্ঞাসা করছি, না তো মা, আমি দেখছি, দেখছি তো আমি যে বাবা মা। কি নাম আপনার মার? মানে রানুবালা সাহা। বয়সটা কত হইব? 70। আচ্ছা, আপনারা কখন খবর পাইছেন? এই সকালবেলা। এই আজকে সকালে? আজকে সকালে। কে খবর দিছিল? খবর দিছে, এর থেকে একটা জানি গেছে গিয়া কইতাছে, এমন, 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 আমি তো শুয়ে আছি ঘরের মধ্যে, জানি না। যে আমার ছেলে ডাক দিছে, আমার বউ ডাক দিছে, ডাক দিছে, কইতাছে, এমন, এমন, আমার শাশুড়ি মারা গেছে, এমন, এমন, এমন। ওকে ছেলে, ছেলে যখন ডাক দিছে, তখন আমি ঘুম থেকে শুইতেছি, আমি আসি। কোন এলাকায় ঘটছে ঘটনাটা? ওই তো সুকান্ত বলে হাউজিং বোর্ডের লোক, সুকান্ত বলে। এটা কার বাড়িতে হয়েছে ঘটনা? ওই যে রামু শাহ আছে, বাজার বলতে টাউন আছে, তারা, তারা বাড়ি। তাদের বাড়িতে হয়েছে। পুলিশ কি আইছে? হ্যাঁ, পুলিশ কি আইছে? তা কোন জায়গা পাইছে? মানে, কোন বাড়ি কোন জায়গার পেছনে? বাড়ির একদম পেছনে, লেট্রিন বাথরুমের কাছে। এত পেছনে আইছে কিভাবে, কি সন্দেহ আছে নি কোনো কিছু? না, এমনি তো কোনো সন্দেহ না। মা সারাদিন ঘুরে, সকালে যা, সারাদিন। বা মানসিকভাবে কি কোনো সমস্যা আছে আপনার? এমনি বাড়ি বাড়ি কোনো কাজ যাবে না। মানসিকভাবে ভারসাম্য? একটু শান্তি, মানে সারাদিন ঘুরবে। সারাদিন ঘুরে গাড়ি, সবাই দেখে, সবাই জানে। লাঠি টুকায়। আপনাদের বাড়ি কোন জায়গায়? আমার বাড়ি সুকান্ত বাজার ঢুকতে 3 নম্বর বাড়ি। কত নম্বর ওয়ার্ড এটা? পৌর এলাকা? বলেন নি। আপনার নাম কি? আমার নাম শ্যামল সিং। আজকে প্রায় সকাল 10:30টার দিকে আমাদের কাছে একটা ইনফরমেশন আসে যে রাজারবাগ সুকান্ত পল্লী এলাকার মধ্যে ড্রেনের মধ্যে একজন মহিলার ডেড বডি পাওয়া গেছে। তো on preliminary investigation এখন পর্যন্ত আমরা পেয়েছি যে মহিলার আইডেন্টিফিকেশন করা গেছে। ওনার নাম হলো রানুবালা সাহা, ওনার বয়স 70 years, wife of late Priyolal Saha, এবং ওনার বাড়ি রাজারবাগ সুকান্ত পল্লী। ওনার দুজন ছেলে আছে যারা ওনাকে আইডেন্টিফাই করেছে এবং প্রাথমিকভাবে জানা গেছে যে উনি ওই এলাকায় প্রায়ই সবজি কিনতে বা বিক্রি করতে এমন করতে যেতেন। তো এখন এফএসএল টিম আমরা স্পটে ডাকিয়েছি পোস্টমর্টমের, এবং আমরা পোস্টমর্টমের জন্য পাঠাবো। এর পেছনে কোনো কি রহস্য আছে নাকি এমনিতেই? না, আমরা ওনার ছেলের সঙ্গে কথা বলেছি। উনি বলেছেন যে উনি প্রায়ই অসুস্থ থাকতেন বার্ধক্য বয়সের কারণে, কিন্তু এখন পর্যন্ত এরকম কোনো ফাউল প্লে বা অভিযোগ আমাদের কাছে আসেনি। তবে আমরা বডিটাকে পোস্টমর্টমের জন্য পাঠাবো, তো টু কনফার্ম যে এটা কি কোনো আনন্যাচারাল ডেথ না এটার মধ্যে কোনো অন্য কোনো ফাউল প্লে আছে। Haino hai uanama singsa koktwma Udaipurni simi. Kwrak salo Udaipur Rajarbag bai khopjak Sukanto Pole amchaini draino khoroksa chakrajwkni kwlaijak mang kwthwi manmani koktwma. Mung Ranubala Saha, umor 70 years. Tei bini kami Rajarbag Sukanto Pole amchaini hwnwi sawi mankha koktwmao. Sawi mankha salbrumno lotimwi kholnani bagwi amchaini bolongo thango hwnwi, haphurono kwlaiwi langma arikhana hwnwi amchaini lukurokni uansukmung. Tabuk a patimungno twiwi chaitugwi naitukmungo ongkharjak police. Haino hai uanama singsa koktwma Udaipurni simi. Kwrak salo Udaipur Rajarbag bai khopjak Sukanto Pole amchaini drain-o khoroksa chakrajwkni kwlaijak mang kwthwi manmani koktwma. Mung Ranubala Saha, umor 70 years. Tei bini kami Rajarbag Sukanto Pole amchaini hwnwi sawi mankha koktwmao. Sawi mankha salbrumno lotimwi kholnani bagwi amchaini bolongo thango hwnwi, haphurono kwlaiwi langma arikhana hwnwi amchaini lukurokni uansukmung. Tabuk a patimuno twiwi chaitugwi naitukmungo ongkharjak police. আচ্ছা, কি হয়েছিল ঘটনাটা শুনতে? ওই যে আজকে 3 দিন হয়ে গেছে গা, বাড়িতে, বাড়িতে। এই আমরা জানি মা ডেলি কদিন পর পরে বোনের বাড়ি থেকে অমরপুর হচ্ছে বোনের বাড়ি। মা জায়গা অমরপুর, অমরপুরকে 3 4 দিন থাকে, থেকে আমরা আয়া পড়ি। আয়া পড়ে যে আমরা এই যে খবর লইছি না, আর পরিবারের নাম্বারও নেই আমার কাছে, তাইও আয়া কম, আবার আয়া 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 করে জায়গা। আজকে সকালবেলা আয়া না, আমি তো মনে করছি, মনে করছি যে মা মনে করছে অমরপুর, অমরপুর থেকে আবার আয়া বলবো। মা তো কইও জান আমার কাছে, যে অমরপুর যাই রে, কইও জান। তো এখন সকালবেলা খবর শুনি এই ঘটনা, তো মানে জিজ্ঞাসা করছি, শুনলো তো মানে, আমি দেখছি, দেখছি তো আমি যে বাবা মা। কি নাম আপনার মার? মানে রানুবালা সাহা। বয়সটা কত হইব? 70। আচ্ছা, আপনারা কখন খবর পাইছেন? এই সকালবেলা। এই আজকে সকালে? আজকে সকালে। কে খবর দিয়েছিল আপনাকে? খবর দিছে, এর থেকে একটা জানি গেছে গিয়ে কইতাছে, এমন, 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 আমি তো শুয়ে আছি ঘরের মধ্যে, বুঝতে পারি না। তো যে আমার ছেলে ডাক দিছে, আমার বউ ডাক দিছে, ডাক দিছে, কইতাছে, এমন, এমন, তোমার শাশুড়ি মারা গেছে, এমন, এমন, এমন। ওটা ছেলে, ছেলে যখন লাগবে, তখন আমি বলি, "তুই শুনতেছে, আমি আসি।" কোন এলাকায় ঘটছে ঘটনাটা? ওই তো সুকান্ত বলে, হাউসিং বোর্ডের লোক, সুকান্ত বলে। এটা কার বাড়িতে হয়েছে ঘটনা? ওই যে রামু শাহ, যে বাজার মধ্যে টাউন আছে, তারা বাড়ি। তাদের বাড়িতে হয়েছে। পুলিশ কি আইছে? হ্যাঁ, পুলিশ কি আইছে? কোন জায়গা পাইছে? মানে, কোন বাড়ি, কোন জায়গা পাইছে? বাড়ির একদম পেছনে লেট্রিন বাথরুমের কাছে। এত পেছনে আইছে কিভাবে? কি সন্দেহ আছে নি কোনো কিছু? না, এমনি তো কোনো সন্দেহ না। মা সারাদিন ঘুরতো, সকালে যা, সারাদিন। বা মানসিকভাবে কি কোনো সমস্যা আছে আপনার? এমনি বাড়ি ঘরে কোনো কাজে যাবো না। মানসিকভাবে ভারসাম্য? এমনি সারাদিন, মানে সারাদিন ঘুরবে। সারাদিন ঘুরে গাড়ি, সবাই দেখে, সবাই জানে। লাঠি টুকায়। আপনাদের বাড়ি কোন জায়গায়? আমারই সুকান্ত বাজার ঢুকতে 3 নম্বর বাড়ি। কত নম্বর ওয়ার্ড এটা পৌর এলাকা, জানেন নি? আপনার নাম কি? আমার নাম শ্যামল সেন। আজকে প্রায় সকাল 10:30টার দিকে আমাদের কাছে একটা ইনফরমেশন আসে যে রাজারবাগ সুকান্ত পল্লী এলাকার মধ্যে ড্রেনের মধ্যে একজন মহিলার ডেড বডি পাওয়া গেছে। তো on preliminary investigation এখন পর্যন্ত আমরা পেয়েছি যে মহিলার আইডেন্টিফিকেশন করা গেছে। ওনার নাম হলো রানুবালা সাহা, ওনার বয়স 70 years, wife of late Priyolal Saha, এবং ওনার বাড়ি রাজারবাগ সুকান্ত পল্লী। ওনার দুজন ছেলে আছে যারা ওনাকে আইডেন্টিফাই করেছে এবং প্রাথমিকভাবে জানা গেছে যে উনি ওই এলাকায় প্রায়ই সবজি কিনতে বা বিক্রি করতে এমন করতে যেতেন। তো এখন এফএসএল টিম আমরা স্পটে ডাকিয়েছি পোস্টমর্টেমের এবং আমরা পোস্টমর্টেমের জন্য পাঠাবো। এর পেছনে কোনো কি রহস্য আছে নাকি এমনিতে? না, আমরা ওনার ছেলের সঙ্গে কথা বলেছি। উনি বলেছেন যে উনি প্রায়ই অসুস্থ থাকতেন বার্ধক্য বয়সের কারণে, কিন্তু এখন পর্যন্ত এরকম কোনো ফাউল প্লে বা অভিযোগ আমাদের কাছে আসেনি। তবে আমরা বডিটাকে পোস্টমর্টেমের জন্য পাঠাবো, তো টু কনফার্ম যে এটা কি কোনো আনন্যাচারাল ডেথ না এটার মধ্যে অন্য কোনো ফাউল প্লে আছে। Haino hai uanama singsa koktwma Udaipurni simi. Kwrak salo Udaipur Rajarbag bai khopjak Sukanto Pole amchaini drain-o khoroksa chakrajwkni kwlaijak mang kwthwi manmani koktwma. Mung Ranubala Saha, umor 70 years. Tei bini kami Rajarbag Sukanto Pole amchaini hwnwi sawi mankha koktwmao. Sawi mankha salbrumno lotimwi kholnani bagwi amchaini bolongo thango hwnwi, haphurono kwlaiwi langma arikhana hwnwi amchaini lukurokni uansukmung. Tabuk a patimuno twiwi chaitugwi naitukmungo ongkharjak police. Saboni nwng Agartala? Saboni nwng Bishramganj? Saboni nwng Kanchanpur? O patimungno twi no tungphlajak hasteni thwngkwrwng tongkho.